ދިވެހި ރައްޔިތުން އަޅުގަނޑު ގޮވާލަނީ އާދޭހާ އެކުގަ ޞަޙާބީންނާ ބެހޭ ގޮތުން ބަދުބަސް ބުނުމުގެ ހިތްވަރު ކާކަށްތޯ ލިބުނީ މި ދުނިޔެ މަތީގަ؟ އަޞްޙާބީންނަކީ ކޮން ބައެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ ޞުޙްބަތަށްޓަކާ ޚިޔާރު ކުރެއްވި ބައެއް. ﷲ ޚިޔާރު ކުރެއްވި. ކީއްވެތޯ އަޅުގަނޑު ޚިޔާރު ނުކުރެއްވީ؟ ﷲ މޮޔަވެގެން ކޮން ބައެއްކަން ޚިޔާރު ކުރައްވަން ޖެހެނީ؟ ޚިޔާރު ކުރައްވާ. އެ ބައިމީހުންނަށް މުޤައްރަރެއް ދެއްވީ ވެސް ﷲ. ކޮންޗެއް އޭނަ ލަންޑަނުން ނޫނޭ މުޤައްރަރު ގެނައީ. ﷲ އަންނަވަނީ ބާވަތެއްގެ މުޤައްރަރެއް. ކީރިތި ޤުރްއާން. އެ ލިޔުއްވި ފަރާތަކީ ﷲ. ކިޔަވާދެއްވި ޓީޗަރަކީ ޕީއެޗްޑީ ނަންގަވައި ހުރި ރަސޫލާ ނޫން، އުއްމީ ނަބިއްޔެއް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިން މައްޗަށް ކައުން ކުރެއްވި އެންމެ މާތް އިންސާނާ. ސައްޔިދުލް މުރްސަލީން، ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ސަރުދާރު. އެކަލޭގެފާނު އުސްތާޛަކީ، ޓީޗަރަކީ. ދެން އެމީހުން އިމްތިޙާނު ކުރަން ދާނީ އަޅުގަނޑުތޯ؟ ﷲ އެނގުނު ގޮތުން އިމްތިޙާނު ކުރެއްވި. ޙުޖުރާތު ސޫރަތުގެ ތިންވަނަ އާޔަތުގަ ﷲ އިމްތިޙާނު ކުރެއްވި ގޮތް ބަޔާން ކުރައްވަނީ، أولئك الذين امتحن الله قلوبهم للتقوى لهم مغفرة وأجر عظيم. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އިންސާނާގެ ހަށިގަނޑުގަވާ އެންމެ މާތް ގުނަވަން. ޙަދީޘް ވަނީ، ألا إن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب. އިންސާނާގެ ހަށިގަނޑުގަ ގުނަވަނެއްވޭ، އެ ގުނަވަން ރަނގަޅުވެއްޖިއްޔާ މުޅި މީހާ ރަނގަޅުވާނެ، އެ ގުނަވަން ގޯސްވެއްޖިއްޔާ މުޅި މީހާ ގޯސްވާނެ، ދަންނާށޭ މީހާގެ ހިތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރެއްވީ އަތްޕާގެ ގުނަވަންތަކެއް ނޫން. ﷲ އިމްތިޙާނު ކުރެއްވީ އަޞްޙާބުބޭކަލުންގެ ހިތްޕުޅު. އެމީހުންގެ އީމާންކަން ވަރުގަދަތޯ؟ އެމީހުންގެ ތަޤްވާވެރިކަމަކީ، ވަރަޢަވެރިކަމަކީ، ޒުހުދުވެރިކަމަކީ ކިހާ މިންވަރެއްގެ އެއްޗެއްތޯ؟ އިމްތިޙާނު ކުރެއްވީ ހަތް ގުނަވަންތަކެއް ﷲ. އިމްތިޙާނު ކުރެއްވީ ހިތުގެ. امتحن الله قلوبهم للتقوى. ބިރުވެތިކަން ހުރިތޯ ބައްލަވާ، އިމްތިޙާނު ކުރައްވާ. ފާސްވެއްޖެކަން އިޢުލާން ކުރައްވާ، ހަތް ގުނަވަންތަކެއް އިޢުލާން ކުރެއްވީ ﷲ. لهم مغفرة، ފާފަ ފުއްސަވާ ދެއްވާފި. وأجر عظيم. އެމީހުންނަށް ވަނީ މަތިވެރި ސަވާބާ ދަރުމައެއް. رضي الله عنهم ورضوا عنه. އެބައިމީހުން ދެކެ ތިމަން ﷲ ރުޅިވަޑައިގަތީމޭ. އެމީހުން ވެސް ވަނީ ތިމަން ﷲ ދެކެ ރުޅިވަޑައިގަތީމޭ. މި އިޢުލާން ކުރައްވާފަ ބަޔަކާ ބެހޭގޮތުން އަޅުގަނޑު ޕީއެޗްޑީ ކިޔާ އެއްޗެއް އަތަށް ލިބުނީމަ ބަލަ އޭނައަކީ ވެސް އޭނަ. އޭނައަކީ އިންސާނަކީ މަށަކީ އޭނަ ދައްކާ ވާހަކަ ޤަބޫލު ކުރަން ޖެހޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެފަދަ ގަމާރަ އިންސާނަކަށް އަޅުގަނޑު ބުނާނީ ގަމާރޭ. އެކަލޭ އެ އަޞްޙާބޭކަލުން ވިދާޅުވި އެއްޗެއް ދޫކޮށްލާފަ އަޅުގަނޑުމެންނަކަށް ދީނެއް ނުވިސްނޭނެ. ކަނޑައެޅިގެން ދީން އަޅުގަނޑު ދީފާނަން. އެފަދަ އިންސާނަކު ކުރިމައްޗަށް ގަންނަންވީ ދުނިޔޭގަ އަދި ނެތް އުފެދިފަ އެފަދަ އިންސާނެއް. އަޞްޙާބޭކަލުންގެ ބަސްފުޅުތައް ނަގާ އެއްލާލާފަ އަޅުގަނޑު ދީން ވިސްނޭ މެމްބަރުން އިންސާނާ އަދި ދުނިޔެ މައްޗަށް ނާދޭ. ކާކު އެނގޭނެ އަނެއްކާ އަޅުގަނޑު ވާހަކަ ޝައްކު މިހާރު ޝައްކަ އެއްޗެއް ސަލާމަތް. ކަރުދާސްތަކެއް ލިބިދާނެ. އެ ފަސޭހަ ކަމެއް، ވަރަށް ފަސޭހަ ކަމެއް. އަޅުގަނޑު ސައްތަ ދަރުމަ ހޯދައިގެން. ނަމަވެސް އެއީ ނޫން އެއްޗަކީ، ބޭނުމަކީ ތަޤްވާ. އެހެންވެ މިފަދަ ބަޔަކާ މެދުގަ އަޅުގަނޑުމެންގެ ދުލުން މިފަދަ ބަސްތަކެއް. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، أصحابي كالنجوم بأيهم اقتديتم اهتديتم. ޟަޢީފު ޙަދީޘެއް ކަމުގަ ވިޔަސް އޭގެ ޠުރުޤުތައް ޖަމާކޮށްލީމަ ޙަސަން ލިޣައިރިހީގެ ދަރަޖަ ދާކަމަށް ޙާފިޡް އިބްނު ޙަޖަރު، އިމާމު ނަވަވީ ރަޙްމަތުﷲ ޢަލައިހި ފަދަ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، ތިމަން ނަބިއްޔާގެ އަޞްޙާބޭކަލުންނަކީ އުޑުގަވާ ތަރިތައް ފަދަ ބައެކޭ. އުޑުގަވާ ތަރިތަކުން ތިބާމީހުންނަށް ތެދުމަގު ލިބޭނެ. އެ ބޭކަލުންގެ މަގު އިޚްތިޔާރު ކުރުމަށް ތިބާމީހުންނަށް ސީދާ މަގު ލިބޭނެ. އޭގެ އެއްވެސް ބޭކަލަކު ނުބައި ފަދައިން އަޅުގަނޑުމެންނަށް ނުދައްކާނެ. ދެން ޚުދު ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބުޚާރީގެ ރިވާޔަތެއް، މުސްލިމުގެ ރިވާޔަތެއް. لا تسبوا أصحابي، ތިމަން ނަބިއްޔާގެ އަޞްޙާބޭކަލުންނަށް ތިބާމީހުން ބަދުބަސް ނުބުނާށޭ. ޒައްރެއްގެ މިންވަރު ކުފުރުގެ ބަހެއް ނުބުނާށޭ. ސަބަބަކީ ކޮބައިތޯ؟ والذي نفسي بيده، ﷲ ތަންދީ ހުވާކޮށް ބުނަމޭ، لو أن أحدكم أنفق مثل أحد ذهبا لما وصل مد أحدهم ولا نصيفه. أو كما قال عليه الصلاة والسلام. ﷲ ތަންދީ ހުވާކޮށް ބުނަމޭ، ތިޔައިން މީހަކު އުޙުދު ފަރުބަދައިގެ މިންވަރަށް ރަން ހޭދަކުރި ކަމުގަ ވިޔަސް، ތިމަން ނަބިއްޔާގެ މިތުރު އަޞްޙާބޭކަލުން މުއްދެއްގެ މިންވަރު ނުވަތަ އޭގެ ދެބައިކުޅަ އެއްބައި ހޭދަކުރައްވައިގެން ވެސް އެ ހޯއްދެވި ސަވާބާ ދަރުމައިގެ ދެބައިކުޅަ އެއްބައި ވެސް ކަލޭމެން ނުލިބޭނެ. އުޙުދު ފަރުބަދަ އެނގިލައްވާތޯ؟ މުޅި އައްޑުއަތޮޅު ހިތަދޫވަރު ވެއްޖެ އުޙުދު ފަރުބަދަ. އެހާވަރަށް ރަން ހޭދަކުރި ކަމުގަ ވެސް، ގަލެއް ނޫނޭ، ރަން. ދުނިޔެމަތީ އެންމެ އަގުބޮޑު އެތި. ހޭދަކުރި ކަމުގަ ވެސް އެ އަޞްޙާބޭކަލުން މުއްދެއްގެ މިންވަރު ހޭދަކުރައްވައިގެން ހޯދި ސަވާބާ ދަރުމައިގެ ތެރެއިން ދެބައިކުޅަ އެއްބައި ވެސް ކަލޭމެންނަށް ނުލިބޭނެ. ސަބަބަކީ އެމީހުންގެ ތަޤްވާވެރިކަން، ވަރަޢަވެރިކަން، ޒުހުދުވެރިކަން ﷲ މޮޅެތި ނުލިބުން. އެފަދަ މީހުންނާ ބެހޭގޮތުން އަޅުގަނޑު ބަލައި އޭނައަކީ އިންސާނެއް، އޭނަ ދައްކާ ވާހަކަ ޤަބޫލު ކުރަން ނުވާނެ. ދެން ކާކު ކަލޭ ބުނާ ވާހަކަ ޤަބޫލު ކުރަން؟ ފުރަތަމަ މައިންބަފައިންނަށް މުރޭ މީހެއް. ދެވަނައަށް، ﷲ ލެއްވި މާތް ކަންތައްތަކެއް ކުރާ މީހެއް. އަޅުގަނޑު ވާހަކަ ޤަބޫލު ކުރަން. ވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ އޮޅުވާލުންތަކެއް އެބައާދޭ. މި އާޔަތުގެ އަލީގަ ޢިލްމުވެރިން އިއްތިފާޤު، ހަތަރު އިމާމު އިއްތިފާޤު ވިދާޅުވަނީ. އިމާމު އަބޫ ޙަނީފާ، އިމާމު މާލިކް، އިމާމު ޝާފިޢީ، ޝާފިޢީ މަޒްހަބުގެ ކޮންމެ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، އެއީ މިސާލަކަށް، މި މިސާލަކަށް ގޯސް ނުވަތަ ފާޙިޝް ލަފްޒެއް ނެތިއްޔާ މައްސަލައެއް ނެތޭ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ ޝާފިޢީ މަޒްހަބުގެ އަދި ޙަންބަލީ މަޒްހަބުގެ އިބްނު ޤުދާމާ، އިބްނު ޙަޒްމް މިފަދަ ބައެއް މީހުން ވިދާޅުވެފަވަނީ މައްސަލައެއް ނެތޭ. މިފަދަ ބަސްތަކެއް މި ނަގަނީ. އިބްނު ޙަޒްމް ވިދާޅުވޭ ބޮޑު ޢިލްމުވެރިއެކޭ. ޝަލްތޫތު ވިދާޅުވޭ ބޮޑު ޢިލްމުވެރިއެކޭ. ޤަރްޟާވީ ވިދާޅުވޭ ބޮޑު ޢިލްމުވެރިއެކޭ. ދެން ކޮބާ ރަސޫލުގެ ޙަދީޘްތައް؟ ﷲ ގެ ވަޙީ ބަސްފުޅުތައް؟ އަޞްޙާބުބޭކަލުންގެ ބަސްފުޅުތައް؟ ހަތަރު އިމާމުންގެ ބަސްފުޅުތައް؟ މި ކޮންމެ އިމާމަކު ވިދާޅުވަނީ ދުފް، އޭގެ މާނައަކީ ތާރަ ފިޔަވާ ހުރިހާ މިއުޒިކް ސާމާނު ޙަރާމޭ. އެއްވެސް ޙާލަތެއްގަ ހުއްދައެއް ނުވާނެ. ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ވެތިބި ޙަލާލު ކުރާ ބައެއް، ހުއްދަ ކުރާ ބައެއް ވެތިބި. ނަމަވެސް ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަރާމޭ މި އާޔަތުގެ އަލީގަ. ދެން ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ އަގުމަގު އިރުޝާދެއް އައިސްފަވޭ. އަޅުގަނޑު މަޝްވަރާ ކުރާނެ. ޙަރާމްތޯ ޙަލާލްތޯ؟ ރަސޫލު ޙަދީޘް ވަނީ، سيكونن من أمتي أقوام يستحلون الحر والحرير والخمر والمعازف. أو كما قال عليه الصلاة والسلام. ބުޚާރީގެ ރިވާޔަތެއް. ތިމަން ނަބިއްޔާގެ އުއްމަތުގަ އަންނާނެ ބަޔަކު މި އަންނަނީ ދައްތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން ބިޝާރަ. ތިމަން ނަބިއްޔާގެ އުއްމަތުގަ އަންނާނެ ފަހު ޒަމާނުގަ ބަޔަކު މީހުން. يستحلون، ޙަލާލު ކުރާނެ. ފުރަތަމަ މި ޢިބާރަތުން ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ މި އަގުމަގު އިރުޝާދު ވެސް އަޅުގަނޑުމެން ވިސްނޭ. ކުރީގަ ޙަރާމް އެއްޗެއްކަން އެހެންވީމަ ޙަލާލު ވާނެ. ޙަލާލު ކުރާނެ ބަޔަކު އަންނާނެ ފަހު ޒަމާނަށް އައިސް. يستحلون، ޙަލާލު ކުރާނެ. ކޯޗެއްތޯ ޙަލާލު ކުރަނީ؟ ކުރީގަ ﷲ ޙަރާމް ކުރައްވާފައިވާ އެއްޗެއްސެކޭ. الحر، ޒިނާ. ޙިރުގެ މާނައަކީ މިތާގަ ފަރްޖު، އޭގެ މާނައަކީ ޒިނާ ޙަލާލު ކުރާ ބަޔަކު އަންނާނެ. އެބަ ކުރެވޭ ދިވެހިރާއްޖެ. އަޅުގަނޑުގެ ދެކުން ގޮތުން އަޅުގަނޑު އަޑުއެހި. ކޯޓުގެ އިސް މަޤާމުގެ ފަނޑިޔާރުކަން ލިބުނީމާ، ހުރަސް ބޭނުންކޮށްގެން މިކަން ކޮށްފިއްޔާ ޒިނާއަކަށް ނުވާނެ. ނުކުރެވޭތޯ ޙަލާލު؟ يستحلون الحر. ޒިނާ ޙަލާލު ކުރާ ބަޔަކު އަންނާނެ. ދެން ޙަލާލު ނުކުރެވޭތޯ؟ އަޅުގަނޑުމެންނަށް ކައުންސިލިން ދޭންވެގެން އަންނަނީ ބަޔަކު މީހުން. އެންމެ ނުރައްކާތެރި ބައްޔަކީ އޭޑްސް ބަލި. އޭޑްސް ބަލިން ސަލާމަތްވުމަށްޓަކައި ކައުންސިލިން ދޭ ކީކޭ މި ބުނަނީ؟ ﷲ ރަޙްމަތް ލައްވާށި. ހެޔޮ ވިސްނުން ދެއްވާށި. އެ ޑޮކްޓަރުންނަށް، އެ ޑޮކްޓަރު ބުނީ ތިމަންނަމެން އިތުރު ނުބުނާނޭ، ތިމަންނަ ދަސްކޮށްދީފަވަނީ މިގޮތަށް ބުނާނޭ، ސަލާމަތްވުމަށް ވަނީ އެންމެ ވަސީލަތެކޭ ހުރަސް ބޭނުން ކުރުމޭ. ކީކޭތޯ މި ބުނަނީ؟ ކުރާށޭ. އެކަމް ހުރަސް ބޭނުންކޮށްގެން ކުރާށޭ. ޙަލާލު ނުވޭތޯ؟ يستحلون الحر، ޒިނާ ޙަލާލު ކުރާ ބަޔަކު އަންނާނެ. والحرير، ފަށުވި ފޭރާން. والخمر، ރާ. ރަސޫލު ޙަދީޘްކޮށްވަނީ، يشربون أناس من أمتي الخمر ويسمونها بغير اسمها. ތިމަން ނަބިއްޔާގެ އުއްމަތުގެ މީހުން ރާ ބޯނެ. ރާ ބޮއެފަ އެ ނަން ދޭނެ އެހެން ނަންތަކެއް. ويسمونها بغير اسمها. އެ ރަލޭ އެހެން ނުބުނާނެ. ޚަމްރޭ އެހެން ނުބުނާނެ. ޢަރަބިން އަންނަނީ ޚަމްރު. ދިވެހިން ކިޔަނީ ރަލޭ. އެ ރާ އެހެން ނުކިޔާނެ. އެ އެހެން ނަމެއް ދޭނެ. މިސާލަކަށް މިއަދު ކިޔަނީ ދަ welcome ޑްރިންކް. ނަން ބަދަލުވީ. ރަސޫލު ޙަދީޘް ކުރައްވަނީ أم الخبائث. ހުރިހާ ނުބައިކަމެއްގެ މަންމައޭ ރަލަކީ. މިއަދު އަޅުގަނޑުމެންނަށް ރަންބިސްރާ ކުކުޅު ދަނޑި ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ގެނެސް ބުނަނީ أم الأفراح. އުފަލުގެ މަންމައޭ. ނަން ބަދަލު ނުވޭތޯ؟ އަންނާނެ މިފަދަ ބައެއް. އަހަ، ރާވެސް ހުއްދަ ކުރާ ބަޔަކު އަންނާނެ. والمعازف، މިއުޒިކް ހުއްދަ ކުރާ ބަޔަކު އަންނާނެ. ނިކަން ވިސްނާވަޑައިގަންނަވާ ހަތަރު ކަމެއް ޝުމާރު. ޒިނާ ހުއްދަ ކުރާ ބަޔަކު އަންނާނެ. މި ޙަރާމް ކަންތައްތަކާ އަޅުގަނޑުމެން މި ކަންތައްތަކާ ގުޅުވާލާ މި އަންނަނީ. ޒިނާ ހުއްދަ ކުރާ ބަޔަކު އަންނާނެ ފަހު ޒަމާނަށް. يستحلون، ފަށުވި ފޭރާން ހުއްދަ ކުރާ ބަޔަކު އަންނާނެ. ޙަލާލު ކުރާ ބަޔަކު އަންނާނެ. ރާ ޙަލާލު ކުރާ ބަޔަކު އަންނާނެ. މިއުޒިކް ޙަލާލު ކުރާ ބަޔަކު އަންނާނެ. އެހެން މިއުޒިކް ވެސް މި ޙަރާމް ތަކެތީގެ ތެރެއަށް ވަދެގެން ދިޔައީ އެ ކުރީގަ ޙަރާމް އެއްޗަކަށް ނުވޭތޯ؟ ޙަލާލު ކުރާ ބަޔަކު އަންނާނެ. އިބްނު ޙަޒްމް ފަދަ ޢިލްމުވެރިން އިނގޭތޯ؟ އަޅުގަނޑު ނުދަންނަވާނެ އަޅުގަނޑުމެންނަކީ ބޮޑެތި ޢިލްމުވެރިންނޭ. އަޅުގަނޑުމެން ޢިލްމުވެރިންނޭ ބުނާތީވެ އުފާކުރަން ރަސޫލުގެ ވާރިސުންނަށް ވާތީ. ورثة الأنبياء. ނަމަވެސް ބިރުގަނޭ ޙަޤީޤީ ޢިލްމުވެރިންނަށް ނުވެހިނގާދާނެ. ޙަޤީޤީ ޢިލްމުވެރިންނަކީ، إنما يخشى الله من عباده العلماء. ﷲ އަށް ބިރުވެތިވާ ބައެއް. އަޅުންގެ ތެރެއިން ﷲ އަށް އެންމެ ބޮޑަށް ބިރުވެތިވާ ބަޔަކީ ޢިލްމުވެރިންނޭ، ދަންނަ މީހުންނޭ. އެކަމް މި ދަންނަ ކަމަށް ދަޢުވާ ކުރާ މީހުން އައިސްފަ ޖާހާ މަންސަބަށްޓަކާ އަޅުގަނޑުމެން ރައްޔިތުން އޮޅުވާލުމަށްޓަކާ މަސައްކަތްތަކެއް މި ކުރަނީ. އެކަމުގެ ހެކިދެކެފަވާ މީހެއް އަޅުގަނޑަކީ ދިވެހި ރައްޔިތެއް ހައިސިއްޔަތުން. ދިވެހި ރާއްޖޭގަ އަޅުގަނޑު ދަތުރު ނުކުރާ އެންމެ އަތޮޅެއްވެސް ނެތް ﷲ ރަޙްމަތްފުޅުން އެންމެ އަތޮޅު ފިޔަވާ. ހުރިހާ އަތޮޅަކުން އަޅުގަނޑު ދިޔައިރު 30 އަހަރު ފާއިތުވެގެން ދިޔައީ މިގޮތަށް ދީން ބުނެދިން މީހަކު ގޮސް ތިމެންނަށް ކާލެއް ނާދޭ. 30 އަހަރު އަޅުގަނޑަށް އަދި ތަކްރާރުކޮށް ދަންނަވާނެ. އެއްވެސް ވަގުތު ނާންނަނީތޯއޭ؟ ކޮންމެސް ޒަމާނެއްގަ ބޭފުޅަކު ވަޑައިގެން ވިދާޅުވިއޭ، ޒަކާތް ދޭން ޖެހޭ، ޒަކާތް ދިނުމަކަށް ތިމެންނަ ފުރަތަމަ ޒަކާތް ވާޖިބުވެސް ނޫން، ކޮންބަޔަކު ދޭނެ ޒަކާތް؟ އެންމެ ފަހަރަކު ވަޑައިގަތޭ. މިފަދަ ވާހަކަތަކެއް ދެއްކި. އެ އޮޅުވާލުމުގެ ތެރޭގަ އަޅުގަނޑު މިހާރުވެސް މަޤާމަށްޓަކާ ދީނަށް ލޯބި ކުރާ މީހުން ކައްކުވާލައިގެން، ތިމަންނަމެންގެ މަޤްޞަދު ޙާޞިލްކުރުމަށްޓަކައި ބުނެވޭނެތާ އެމެރިކާއާއި އަދި ފެޑެރޭޝަންގެ ތިއްބޭ މާލޭގަ ޖެހޭ މީހުން ކަތާ ކޮށްލަން. އަޅުގަނޑުވެސް ބުނެ އެބަވޭ. އަޅުގަނޑު ބިރުގަނެ ޙައްޤު ބަސް ބުނެވޭނެ. އަޅުގަނޑުގެ އެއްވެސް މައްސަލައެއް ބޭނުން ކޮންމެ ކަމެއް ކުރައްވީ. މި ދުނިޔޭގެ ހޯލުގަ، އިމްތިޙާން ހޯލުގަ ﷲ ސުވާލެއް ނުކުރައްވާނެ. ކީއްވެތޯ ކަލޭ ރާބުއީ؟ ކީއްވެތޯ ކަލޭ ޒިނާ ކުރީ؟ ކީއްވެތޯ ކަލޭ މިއުޒިކް ކުޅުނީ؟ ﷲ އެއްވެސް ސުވާލެއް ނުކުރައްވާނެ. ސަބަބަކީ އިމްތިޙާން ހޯލެއް. އަޅުގަނޑުމެންގެ ދަރިން އިމްތިޙާން ހޯލުގަ ތިބޭއިރު އަޅުގަނޑުމެންނަށް ސުވާލެއް ނުކުރެވޭ. އެއްވެސް މީހަކު ސުވާލެއް. އެބައިން އަޅުގަނޑުމެންގެ އެންމެންނަށް ނުބައިކޮށްކަން ލިޔަނީ. އަޅުގަނޑުމެންނަށް ނުބުނަމޭ. ނުބައިކޮށް ތި ލިޔަނީ ރަނގަޅަށް ލިޔާ. ސަބަބަކީ އިމްތިޙާން ހޯލެއް. އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ތިބީ އިމްތިޙާން ހޯލެއްގަ. ލިބިފަވާ ޕޭޕަރަކީ ފުރާނަ. މި ފުރާނަ ބޭއްވުމަށްފަހު ދެން އަންނާނީ ސުވާލުތަކެއް. މި 6 ފޫޓުގެ ގޮޅިއެއް ދިނީމަ ދެން ﷲ ގެ ޙަޟްރަތުން ސުވާލުތައް އަންނާނެ. އެންމެ ފުރަތަމަ ތިން ސުވާލު. ދެން އެއަށްފަހުގަ ބާކީ ހުރި ސުވާލުތައް އަންނާނެ. من ربك ما دينك ما تقول في هذا الرجل، ކަލޭގެ ރައްބަކީ ކާކުހޭ؟ ހައްދަވާ ލެއްވުމާ އިލާހަކީ ކާކު؟ ކަލޭ ދީނަކީ ކޮބާހޭ؟ ކަލޭ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބެހޭގޮތުން ކަލޭ ބުނަނީ ކީކޭތޯ؟